చూసేవా లక్ష్మి, కాలం మారిపోయింది. భక్తుడు భగవంతుణ్ణి పరీక్షిస్తున్నాడు. ఆ దానవుని చేతిలో శంకర్నికి ఇంత కష్టం సంభవించిన ఇంకా మీకు సమయం రాలేదా ప్రభు? ఆందోళన పడకు లక్ష్మి. ఆ భస్మాసురుని పాపం పండి పరిపక్వమయ్యే కాలం సమీపించింది. విరజాజిని పేరు అనురాగ నవమోహిని నేను నేనే సుమా పలుకు పలికితే అతివరూపు పాలు అందాల భరిణ అతివరూపు పాలు అందాల భరిణ అఖిలము నేనే సుమా నేను నేనే సుమా నేను నేనే సుమా నే చిరుగాలిని లేత విరజాజిని పేరు అనురాగ నవమోహిని నేను నేనే సుమా సుందరి, ఎవరు నీవు? నిన్నే పలుకవేమి? ఓహో రభస, ఏమి కావాలి? ఈ త్రోవనెవరైనా నువ్వు వచ్చిరా? వచ్చిరో లేదు, నీకేలా చెప్పవలే? ఏమా నిర్లక్ష్యము? కాక నువ్వేమి సృష్టికర్తవా, సర్వేశ్వరుడవా? వారికంటే గరుడను, దానవేశ్వరుడను. అధిక ప్రసంగం మాని అడిగిన దానికి బదులు చెప్పు. చెప్పకున్నా ముప్పు తప్పదు. ఓహో రాజసం, నా మందిరమునకొచ్చి నన్నే బెదిరింతువే? మర్యాద తెలియని నీతో ఏల మాట్లాడవని? కోమలి, అనవసరము నాకు కోపం తెప్పింపకు. శంకరుడు ఇటు వచ్చానా లేదా? శంకరుడా? అనగా అనగా అతడే గరళ కంఠుడు, విరూపాక్షుడు, భస్మదేవుడు. ఓహో, నువ్వు చెప్పినది కైలాసనాథుడా? ఆ మాయావి నా ప్రతాపానికి వెరచి పారిపోయినాడు పీకి పంద. కంటపడినతో భస్మము చేసిన. ఓహో దర్పం,
శంకరుడేమి నీకు జడియుట్టేమి, అతడు మృత్యుంజయుడు. మరచినావా? ఎవరైనానేమి, నేను తలుచుకున్న ఈ సృష్టిలోని సమస్త జీవరాశిని క్షణములో భస్మీపట్నం చేయగలను. అఖిల లోకాలు అష్టదిక్పాలకులు నా పేరు వినంత మాత్రాన గడగడలాడుదు. ఆహా, ఈ ప్రగల్భాలు పడతులే వినవలే. చాలించు నీ పరిహాసం. అబలవని ఉపేక్షించిన కొలది నీ యాగడము మితిమీరిపోవచ్చున్నది. అప్రతిహత ప్రతిభా సంపన్నుడైన నన్నే అల్పులుగా భావించినావు. త్రిలోక భయంకరమైన నా వరప్రభావాన్ని సులకన చేసినావు. ఇక నిన్ను క్షమించడు. ప్రపంచాన్నే గడగడలాడించిన భస్మాసురుడు పాపం. ఏమీ ఆశ్చర్యం, నా వరప్రభావం హరించినదా? ఓహో వెర్రి, ఇప్పుడైనా తెలుసుకో, నీ వరశక్తిని మించినది నా ఆత్మశక్తి. ఆత్మశక్తి? సుందరి, సుందరి, ఇంతకు నీవెవరో తెలుపునే లేదు. ఓహో ప్రశ్న. ఎవరో చెప్పవలే, ఏ ఊరో చెప్పవలే, ఏ పేరో చెప్పవలే. అడిగే వారికి చెప్పేవారు లోకం. ఆగ్రహించదు సుందరి, నీకు ఈ ఆత్మశక్తి ఎట్లు లభించినది? ఓహో రచ్చ, శంకర్ని వదిలి నా వెంట పెడితేవేమి? మరల ప్రయత్నించువా? అన్యదా భావించు, నా అవివేకానికి చింతిస్తున్నాను. మంచిదే. సుందరి, నీ శక్తి అమోఘమైనది. తెలుసుకుంటివా? ఇక పోవచ్చు. ఆగు సుందరి, ఈ ఒక్క ప్రశ్నకు మాత్రం సమాధానం చెప్పు. ఆత్మశక్తితో అన్ని కోరికలు సాధింపగలమా? మరణించిన వారిని బ్రతికించగలమా? ఓ, అట్లయినా చనిపోయిన నా బిడ్డ మరల బ్రతికి వచ్చును. నీ మేలు జన్మజన్మాలకు మరువను. ఓహో తెలివి. శంకరుడిచ్చిన వరముతో అతని తలపై చేపెట్టు చూసిదివి. ఈ శక్తితో నన్నేమి చెయ్యనించేదివి? దురభిప్రాయపడకు కోమలి. ఆ శంకరుడు మోసగాడు, నీవల యథార్థవర్ధనుడు కాదు. వంచకుడై నిరర్థకమైన వరమునిచ్చి నన్ను మోసగించినాడు. మాయావి నా ఏకైక పుత్రికను మృత్యుపాలు చేసి నాకు మనశ్శాంతి లేకుండా చేసినాడు. విష్ణుదాసుడై నా విన్నపమును పడిచ మీద పెట్టి నాకు ఆగ్రహం కలిగించినాడు. అతడు చేసిన అన్యాయములకు నేను తలపెట్టినది కేవలము ప్రతీకారం మాత్రం. ఇందు నా దోషం ఉన్నది, నీవే చెప్పింది. పాపం, నీ సంతాపం వినిన నా మనసు కరుగునట్లే ఉన్నది. నీవు న్యాయమూర్తి, నా కోరిక నిరాకరించదు. ఈ జీవితంలో నా బిడ్డను బ్రతికించుకున్నట్టు కన్నా నేను వాంఛించు పరమాత్మని లేదు. కనుక ఆ ఆత్మశక్తిని నాకు ప్రసాదించి నా వేదన తొలగింది. అదంత సులభ సాధ్యమా? సంకల్పము కావలి, సాధన చెయ్యవలి, సమయము సమీపించవలి. సుందరి, నీ అనుగ్రహమునకై ఎంత కాలమైనా నిరీక్షిస్తాను. ఎన్ని కష్టాలైనా సహిస్తాను, ఎన్ని పరీక్షలైనా భరిస్తాను. నా బిడ్డ నాకు దక్కవాలి. ఓహో దీక్ష, ప్రయత్నించిన ఫలితము దక్కవచ్చు. ధన్యుడను సుందరి, ధన్యుడను. నీ అవ్యాజ కరుణకు ఆజన్మాంతము కృతజ్ఞుడను. విరబూసి తిరునవ్వులూరే. కెంజాయ సంధ్యలో కెరటాల చిందులో ఊరించే సోయగాలు ఉర్రు తలోగే. కెంజాయ సంధ్యలో కెరటాల చిందులో ఊరించే సోయగాలు ఉర్రు తలోగే. అందాల దీవిలో బంగారు రేవులో, అందాల దీవిలో బంగారు రేవులో శృంగార నౌకలో నామది సోలుతూ తేలుతూ సాగే. కోనేట నా నీడ కేరింతలాడే చెంగల్వ విరబూసి తిరునవ్వులూరే. కోనేట నా నీడ కేరింతలాడే చెంగల్వ విరబూసి తిరునవ్వులూరే.
సుందరి, నా పేరు మోహన్. నీవు వట్టి మోహినివి కావు, జగన్మోహిని. ఓహో, నీకెవరు లేరా? అందరూ నాకు కావాలి. మోహిని, ఒక్క మాట అడిగేదన కోపగింపవు కదా? అనుజ్ఞనిచ్చితివి. నీకు ఏకాంతవాసమేలా? ఓహో, శంపని నెరవేర్చుకోవాలి. దానికై సౌందర్యోపాసన చెయ్యవలే. సృష్టిలోని అందచందములన్నీ రాశీభూతమై కనువిందు చేసిన జగదేక సుందరివి. నీవు ఉపాసించదగిన సౌందర్యం వేరే ఉన్నది. ఓహో, మరల స్తోత్రం. కాదు మోహిని, కాదు. నీ అందెల గలగలను తెల ఏటి జలజల కన్నా మనోజ్యములైనది. నీ మాటల మధురములు విరితేనియ చేటల కన్నా మనోహరములైనది. నీ దరహాస చంద్రికు పున్నమి వెన్నెల కన్నా చల్లనేది. ఆహా ఆహా, తరుణతలలోని లావణ్యము, లేచుగుళ్లలోని సౌకుమార్యము, వనమయూరులోని వయ్యారము అన్నయూ కలిసి నీలో అపురూప సౌందర్యమై మెరిసినది. సుందరి, నీ చెంచల దుగంచలములలో ప్రకృతియే పులకరించి నన్ను పలుకరించినది. చాలు, శుశ్రూషకై వచ్చి శృంగారమును పడుతుంది. క్షమించు మోహిని, ఏదో తెలియని తెలుపులేని భావోద్రేకము నన్ను మైమరిపించినది. ఏమిటో ఈ ఆకాశం. ఆసుర, అదే సౌందర్యోపాసన. సాధనలో తొలిమట్టి నెక్కితివి. మరి తుది చేరుడు ఉపాయం? అందచందములను ఆరాధింపు, ఆటపాటలను అనుకరింపు, పట్టు విడువకు. విడువను. జయించే యోగం పొందాలి.
సాధన చెయ్య మోహిని